52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮއް އައީ. ލިބެ، ލިބެ. ފޯނުގައި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ، އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ، އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ، އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާ އެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތަކުގަ ވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. ފާއިތުވެދިޔަ އެއް އަހަރު ދުވަހަކީ ރާއްޖޭގެ ކުޅިވަރުގަ ބޮޑެތި ކާމިޔާބީތަކެއް ހޯދި އަހަރެއް. އެގޮތުން މިފަހުން ދިވެހި ކުޅިވަރުގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވުނު އެއްކަމަކީ، ދުނިޔޭގެ އެންމެ ޝަރަފްވެރި ކުޅިވަރު މުބާރާތް ކަމަށްވާ އޮލިމްޕިކް ގޭމްސްއަށް ރާއްޖޭގެ އެތްލީޓަކު ފުރަތަމަ ފަހަރަށް ކޮލިފައިވުން. އެ ޝަރަފް ހޯދާ ފްރާންސްގެ ވެރިރަށް ޕެރިހުގަ ބޭއްވި އޮލިމްޕިކްސްގަ ވާދަކޮށްފަވަނީ ޓޭބަލް ޓެނިސް ތަރި ފާތިމަތު ދީމާ އަލީ. އަދި ކާފް ތުލުސްދޫގަ ބޭއްވި އޭޝިއަން ސަރފިން ޗެމްޕިއަންޝިޕް 2024ން ހޯދި ކާމިޔާބީއާއެކު، ރާއްޖޭން ވަނީ 2026 ވަނަ އަހަރުގެ އޭޝިއަން ގޭމްސުން ފުރުސަތު ހޯދާފަ. މީގެ އިތުރުން ވެސް ބައިނަލްއަޤްވާމީ ގިނަ މުބާރާތްތަކުގަ ރާއްޖޭގެ އެތްލީޓުން ވަނީ ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކެއް ހާސިލްކޮށްފަ. މި ކާމިޔާބީތަކުގެ ފަހަތުގަ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާއިން ކުރައްވަމުން ގެންދަވާ މަސައްކަތް ފާހަގަކޮށްލެވޭއިރު، ދިވެހި ކުޅިވަރުގެ ކަންކަން އެންމެ ގާތުން ބައްލަވާ، ކުޅިވަރު ކުރިއެރުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުވެސް ފާހަގަކޮށްލަންޖެހޭ. ސަރުކާރުގެ ހަފްތާ 14ގެ ވައުދުތަކުގެ ތެރޭގަ ކުޅިވަރުގެ ގިނަ ކަންތައްތައް ހިމެނުނުއިރު، އެންމެ ފާހަގަކޮށްލެވުނު އެއް މަސައްކަތަކީ، މޮޅެތި އެތްލީޓުން ބިނާކުރުމުގެ ދިގު ރާސްތާ ޕްލޭން އެކުލަވާލުން. އެ ޕްލޭންގަ އޮލިމްޕިކްސުން މެޑެލް ހޯދުމުގެ ހުވަފެނުގަ ގިނަ ކަންތައްތަކެއް މަގުފަހިކޮށްދިނުމަށް ހިމަނާފަވާއިރު، ކުރިއަށް އޮތް 20 އަހަރުގެ ތެރޭގަ ރާއްޖޭގަ އޭޝިއަން ގޭމްސް އަދި 10 އަހަރުގެ ތެރޭގަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް، އައިއޯއައިޖީއާ ސައުތް އޭޝިއަން ގޭމްސް ބޭއްވުމުގެ އަމާޒުވެސް ވަނީ ހިމަނާފަ. އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވުނީ، އެހެން ގައުމުތަކުގަ ސަކްސަސްފުލްކޮށް މިކަން ކޮށްފަ ތިބި ކޮންސަލްޓަންޓުންގެ ބޭނުން، އެ ބޭފުޅުންގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބުން. އެއީ އެންމެ މުހިއްމު ކަންތައް. ދެވަނަ ކަމަކީ، އަޅުގަނޑުމެންގެ ކުޅިވަރުގެ މުއައްސަސާތަކުންނާ އަދި އެސޯސިއޭޝަންތަކުން، ކްލަބްތަކުން އަދި އަޅުގަނޑުމެންގެ ކުރީގެ ލެޖެންޑުންނާ އަޅުގަނޑުމެންގެ ކުޅިވަރުގަ ޝާމިލް ވެފަ ތިއްބެވި ބޭފުޅުންގެ އިންޕުޓް ވަރަށް ބޮޑަށް މީގެން ލިބިގެން ދިޔުން. އެ އިންފޮމޭޝަންތަކަށް، އެ މައުލޫމާތުތަކަށް ބިނާކޮށް އަޅުގަނޑުމެންނަށް ކުޅިވަރު ރާއްޖޭގަ ބައްޓަން ކުރަން ޖެހޭ ގޮތުގެ މައުލޫމާތު ވަނީ ލިބިފަ. އަދި އެ މައުލޫމާތުގެ މައްޗަށް އެ މައުލޫމާތުގެ އަލީގަ މިކަން ކުރުމުގެ އެކްސްޕީރިއަންސް ހުރި ގާބިލް ބޭފުޅުން މިހާރު އެ ވަނީ އެކަންކަން އަޅުގަނޑުމެންގެ ސިސްޓަމް ތެރޭގަ ނެތް ކަންތައްތަކަކީ ކޮބާތޯ، ސަކްސަސްފުލް ސްޕޯޓްސް ޑިވެލޮޕްމަންޓް ސިސްޓަމެއް އޮންނަން ޖެހޭ ތަނެއްގަ ނެތް ކަންތައްތަކަކީ ކޮބާތޯ ވަރަށް ރަނގަޅަށް އައިޑެންޓިފައި ކުރެވިފަ. އަދި އެކަންކަން ކުރުމަށްޓަކާ ކުރަން ޖެހޭނެ ކަންތައްތަކުގެ ސިޔާސަތުތަކެއް އެކުލަވާލެވިފަ. އަދި އެ ސިޔާސަތުތައް ތަންފީޒު ކުރާނީ ކޮން ބައެއް ކަން މިހާރު މި ވަނީ އައިޑެންޓިފައި ކުރެވިފަ. އެހެންވީމަ މީ ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް މިކަން ކުރަން. އެހެންވީމަ އެކަމުން ކުރުމަށްޓަކާ އޭގެ ޑީޓެއިލް ކަންތައްތަކެއް މިހާރު އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ، އަމަލީ ގޮތުން މި ދިގުރާސްތާ ޕްލޭނުގެ މަސައްކަތްތައް މިހާރު ވެސް ފެށިގެން އެބަދޭ. އަދި ގިނަ ކަންތައްތައް އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހިމެނިގެން ދާނެ. އޭގެ ބޭނުމަކީ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅަކުން ވެސް މޮޅު ކުޅުންތެރިން އުފެއްދުމާ އަދި މެޑަލް ކޭޕަބަލް އެތްލީޓުން ދެނެގަތުމާ، އެ ހޯދޭ މޮޅު އެތްލީޓުން، މެޑަލް ކޭޕަބަލް އެތްލީޓުންނަށް އިންވެސްޓް ކުރާނެ ގޮތެއް މި ނިޒާމުގެ ތެރެއިން ހޯދުން، ސްޕޯޓްސް ޑިވެލޮޕްމަންޓް ފަންޑުގެ ތެރެއިން ހޯދުން. އެހެންވީމަ ހޯދައިގެން އެކުދިންނަށް ބޭނުންވާ ތަމްރީނުތަކާ އަދި ރާއްޖޭގަ ހުރި އެސޯސިއޭޝަންތަކަށް ބޭނުންވާ ރަނގަޅު ފެންވަރުންގެ ކޯޗު ރާއްޖެ ގެނަސް ތަމްރީނު ކުރުން. މީ މީގެ ތެރޭގަ ހިމެނޭ ބައެއް ކަންކަން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. އަދި މީގެ ތެރޭގަ ދަންނަވާލަން އޮތް ވާހަކަޔަކީ އަޅުގަނޑުމެން ދާން މިއުޅެނީ ކޮން ރާސްތާއެއް ކަން، ކިހާ ހިސާބަކަށް ކަން، ކޮބާތޯ އަޅުގަނޑުމެންގެ ލަނޑުދަނޑިއަކީ. އެކަން ވެސް ވަނީ އައިޑެންޓިފައި ކުރެވިފަ. މީގެ އިތުރުން މިދިޔަ އެއް އަހަރަކީ ރާއްޖޭގަ ބައިނަލްއަޤްވާމީ ގިނަ މުބާރާތްތަކެއް ބޭއްވުނު އަހަރެއް. އެގޮތުން ރާއްޖޭން އިންތިޒާމްކޮށްގެން ގިނަ މުބާރާތްތަކެއް އަމިއްލަ ފަސްގަނޑުގަ ބޭއްވިއިރު، ރާއްޖޭން ބޭރުގަ ބޭއްވުނު ބައިނަލްއަޤްވާމީ ގިނަ މުބާރާތްތަކެއްގަ ވާދަކޮށް، ރާއްޖޭގެ އެތްލީޓުން ވަނީ ރަންވަނަތަކެއް ވެސް ހާސިލްކޮށްފަ. މި ކާމިޔާބީގެ މައްޗަށް ބިނާކޮށް އަދި އިތުރަށް އަންނަ އަހަރު އިރާދަކުރެއްވިޔާ ކާމިޔާބީތައް ހޯދަން އެއީ އަޅުގަނޑުމެންގެ އަޒުމް ކަނޑައަޅާނެ ގޮތަކީ. މި ހިސާބަކުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ކާމިޔާބީތަކެއް ހޯދައިފީމޭ މިހެން ކިޔާފަ ހުއްޓާލުމެއް ނޫން. އަޅުގަނޑުމެން މިދެންނެވި ކާމިޔާބީއަކީ މިދެންނެވި ލޯންގް ޓާމް ޕްލޭންގަ އޮތް އެއްޗެއް އެޗީވްވުން. އެހެންވީމަ އެހާ ހިސާބަށް ދަންދެން އަޅުގަނޑުމެން ހަމަ ގަދައަޅާ މަސައްކަތް އިރާދަކުރެއްވިޔާ ކުރާނީ އަޅުގަނޑުމެން އެއް އާއިލާއެއްގެ ގޮތުގަ އެސޯސިއޭޝަންތަކާ، ކްލަބް ޖަމިއްޔާތަކާ އަދި އެހެން މުއައްސަސާތަކުން އެކައްޗެއް ހާސިލު ކުރުމަށްޓަކާ އެންމެން އެއް އަޒުމެއްގަ މަސައްކަތް ކޮށްގެން މިކަން އަޅުގަނޑުމެންނަށް ހާސިލް ވާނީ. ދެން މިއަހަރުގަ އަޅުގަނޑުމެންނަށް ތި ވިދާޅުވި ގޮތަށް، މި އޮކްޓޯބަރު މަހާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ބައިނަލްއަގްވާމީ ވެސް 74 އެކްޓިވިޓީއެއް އަޅުގަނޑުމެންނަށް ޕަރފޯމް ކުރެވިއްޖެ. އަދި މިދެންނެވިހެން އިންޓަރނޭޝަނަލް މުބާރާތްތަކުން އަޅުގަނޑުމެންނަށް ނުވަ ރަން މެޑަލް، ނުވަ ރިހި މެޑަލް، އަދި ބްރޮންޒް ހަތަރު ވަރަކަށް މެޑަލް އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މީ ކުޑަ އެޗީވްމަންޓެއް ނޫން. އެހެން ނަމަވެސް މީ އަޅުގަނޑުމެން އަދި ބޭނުންވެގެން އުޅޭ އެޗީވްމަންޓެއް ވެސް ނޫން. އެހެންވީމަ، އަޅުގަނޑު ދެކެނީ މީ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ރަނގަޅު ފެށުމެއް ކަމަށް. އަޅުގަނޑު މިތިބީ ހެޔޮ ފާލެއްގަކަން. އިރާދަކުރެއްވިއްޔާ މިއަށްވުރެ ރަނގަޅަށް، މިއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ އިންވެސްޓްމަންޓްތައް ކުޅިވަރަށް ދީގެން އޭގެ ރަނގަޅު ގޮތުގަ ކުރިއަށް ގެންދިއުން އެއީ އަޅުގަނޑުމެންގެ އަޒުމަކީ. ރާއްޖޭގެ ކުޅިވަރު ކުރިއެރުމުގެ ގޮތުން ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވެވަޑައިގެންނެވި ވައުދުފުޅުތައް ތަންފީޒު ކުރެއްވުމަށް ކުޅިވަރާ ބެހޭ ވުޒާރާއިން ބުރަ މަސައްކަތްތަކެއް ކޮށްފަވާއިރު، ސަރުކާރުގެ ހަފްތާ 14ގެ ކުޅިވަރު ވައުދުތައް ތަންފީޒު ކުރުމަށްވެސް އެ ވުޒާރާއިން ކުރެއްވި މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭ. އެ މަސައްކަތްތަކާއެކު ކުރިއަށް ހުރި އަހަރުތަކުގަ ރާއްޖޭގެ ކުޅިވަރު އިތުރު ހަރުފަތަކަށް ކުރިއަށް ޖެއްސުމަކީ މި ސަރުކާރުގެ އެއް އަމާޒު. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންގެ ގޯލަކަށް ވީ ފުރަތަމަ 14 ހަފްތާ ތެރޭގަ ނިންމަން އޮތް ކަންތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުތަކެއް ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހިމެނުނު ކަމެއް. ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން އެ ވިދާޅުވެފަ ހުރި ހިސާބަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ވަނީ ހާސިލުކޮށްފަ. މިސާލެއް ގޮތަށް ދަންނަވަންޏާ، ގައުމީ އަދި ބައިނަލްއަގްވާމީ މުބާރާތްތައް ކުރިއަށް ދާއިރުގަ މެޑިކަލް ފެސިލިޓީ ހުންނަން ޖެހޭނެ އުސޫލެއް ކަނޑައެޅުން. އެހިސާބަށް އަޅުގަނޑުމެން ނިންމާލީކީވެސް ނޫން. ފުރަތަމަ 14 ހަފްތާ ތެރޭގަ އެ އުސޫލު ކަނޑައަޅާ، އަދި އެކަން ކުރެވޭނެ ގޮތްވެސް އަޅުގަނޑުމެން ވަނީ ފަށާފަ. މެޑިކަލް ފެސިލިޓީ ގާއިމްކޮށް، އަދި އެކަމަށްޓަކާ މި ތަމްރީނު ދޭންޖެހޭ ކުދިންނަށް ތަމްރީނު ދީ، އެކުދިންނަށް އުޖޫރަ ދީގެން، އެ އުޖޫރައެއްގެ ގޮތުގަ މި އެކަން ކުރެވޭނެ ގޮތްވެސް އަޅުގަނޑުމެން ވަނީ ނިންމާފަ. ހަމަ އެއާއެކު މިދެންނެވިހެން އަޅުގަނޑުމެންނަށް މި ލޯންގް ޓާމް ޕްލޭންގެ މަސައްކަތް ކުރުމާ އަދި ވެޓަރަންސްގެ ރެޖިސްޓްރީއެއް އެކުލަވާލުމާ އެކަން މިހާރު އަޅުގަނޑުމެން އޯޕަން ކޮށްފަ. އޭރުއްސުރެވެސް މިވަނީ އަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އަންނަ އަހަރުގެ ބަޖެޓުން އެ އިންޝުއަރެންސް ސްކީމާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. ހަމަ އެއާއެކު މި ކަނޑައެޅިފަވާ ނެޓްބޯލް ކޮމްޕްލެކްސް، ފުޓްސަލް ކޮމްޕްލެކްސް، މިތަންތަންވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިހާރު މިވަނީ ކުރެވޭ ގޮތަށް ހަމަޖެހިފަ. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެންގެ ޕްލޭނާ އެއްގޮތަށް އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް އެބަދޭ. މީގެ އިތުރުން ފާއިތުވެދިޔަ އަހަރު އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވުނު އެއްކަމަކީ، ރާއްޖޭގެ ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަންތައް ހަރުދަނާ ކުރެއްވުމަށް ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް މުޙައްމަދު ތޮލާލް ކުރެއްވި މަސައްކަތްތައް. އެގޮތުން މީގެ ކުރިން އަޅާ ނުލެވި އިދާރީ ގޮތުން ގިނަ ކަންކަން ފެއިލްވެފަވާ ކުޅިވަރު އެސޯސިއޭޝަންތައް އިސްލާހު ކުރުމަށް ތޮލާލް ވަނީ ބުރަ މަސައްކަތްތަކެއް ކުރައްވާފަ. އެސޯސިއޭޝަންތަކުގެ ހިންގުމުގެ ހުރި މައްސަލަތައް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ދެނެގަނެ، އެ ހިންގުން ހަރުދަނާ ކުރުމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅިގެން ދިޔަ އަޅުގަނޑުމެންނަށް ހަމަ މިދިޔަ އަހަރުގެ ތެރޭގަ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމައިން ވެސް ހަމަ އައިއްސަ އަނެއް ބަލާލި ބަލާލުމުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ އެއްކަމަކީ ގާނޫނުތަކާ ގަވާއިދުތަކުގެ ތެރެއިން އެސޯސިއޭޝަންތަކުން ކުރަން ލާޒިމް ކުރާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެސޯސިއޭޝަންތަކުން ނުކޮށް ހުރިކަން، އަދި އެކަންކަން ނުކޮށް ހުރުމުގެ ސަބަބުން ދެން ކުރިމަތިވަމުންދާ މައްސަލަތައް ހައްލު ކުރެވިފަވެސް ނެތްކަން. އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ އަނެއްހެން ދަންނަވާލަން ބޭނުންވާ އެއްކަމަކީ އެކަން ހަގީގަތުގަ މި ކުރިއަށް ނުގޮސް ނޫނީ އެކަންކަން އެސޯސިއޭޝަންތަކަށް މި ނުކުރެވި ހުރި ސަބަބެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބެލި ބެލުމަށް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ އެއްކަމަކީ އެސޯސިއޭޝަންތައް ޒިންމާދާރު ކުރުމުގެ މަސައްކަތެއް ކުރެވިފަ ނެތީ. އެހެންވީމަ އެސޯސިއޭޝަންތައް ޒިންމާދާރުކޮށް އެސޯސިއޭޝަންތަކުން ގާނޫނާ ގަވާއިދުގެ ތެރެއިން ފުރިހަމަ ކުރަންޖެހޭ ކަންކަން ފުރިހަމަ ކުރުމަށް އަދި ނުކޮށް ހުރި ކަމަށް ވާނަމަ އެކަން ނުކުރާ ކަން އަޅުގަނޑުމެން އެމީހުންނަށް އަންގަމުން އެކަން ހަމަ މި ތަކުރާރުކޮށް އެކަން ހަނދާން ކޮށްދީ އެކަން ކުރުވުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދިޔަ. މީގަ އަޅުގަނޑު ހީވަނީ މީގެ ކުރީގަ އަޅާ ނުލެވި ހުރި ކަންތައްތަކެއް ކުއްލިއަކަށް އައިސް އަޅުގަނޑުމެން މިހެން އަނެއް އެއަށް ފިޔަވަޅު އަޅަން ފަށައިފިއްޔާ އޭރު ދިމާވާ މައްސަލަތައް ތަންކޮޅެއް ބޮޑުވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް މަސައްކަތް ކުރީ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން ބެލީ އެސޯސިއޭޝަންތައް ހިންގުން ހަރުދަނާ ކުރުމުގެ ގޮތުން ހަމަ ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް ގަވަނަންސް ވަރުގަދަ ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ދެން ކުރެވޭނެ ކޮން ކަންތައްތަކެއްތޯ؟ ޒިންމާދާރު ކުރުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކުގެ އިތުރުން ދެން އަޅުގަނޑުމެންނަށް ފާހަގަވީ ގާނޫނުތަކަށާ ގަވާއިދުތަކަށާ ބައެއް ކަހަލަ ބަދަލުތައް ގެންނަން ޖެހޭކަން. އެހެން އެ ބަދަލުތައް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން އެ ދިރާސާކޮށް އަދި އެސޯސިއޭޝަންތަކާ ބައްދަލުކޮށް އެސޯސިއޭޝަންތަކުގެ ވިސްނުން ހުރިގޮތް ބެލުމަށް ފަހު އެ ބަދަލުތައް ގެނައުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ސްޕޯޓްސް ކައުންސިލް މެދުވެރިކޮށް ވެސް ކުރަމުން މި ގެންދަނީ. އެސޯސިއޭޝަންތަކުގެ މައްސަލަތައް ހައްލުކުރުމުގެ އިތުރުން ކޮމިޝަން އޮފް ސްޕޯޓްސުން ވަނީ އެ ކޮމިޝަނުން ދެމުން އަންނަ ޚިދުމަތްތައް ލުއިފަސޭހަ ގޮތެއްގަ ފޯރުކޮށްދިނުމަށްވެސް ގިނަ ކަންތައްތަކެއް ކުރައްވާފަ. މީގެ އިތުރުން ގައުމީ ޓީމްތަކަށް ކުޅުންތެރިންނާ އޮފިޝަލުން ވީއްލުމުގަ ދިމާވާ ދަތިތައް ހައްލުކުރުމަށް އެ ކޮމިޝަނުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭ. މިހާރު މި ދެން އެސޯސިއޭޝަންތަކާ އެއްކޮށް ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިހާރު އެސޯސިއޭޝަންތަކުން ފާހަގަކުރާ އެއްކަމަކީ، އެސޯސިއޭޝަންތަކުން މި ނެޝަނަލް ޕްލޭޔާސް ނުވަތަ ޕްރެކްޓިސްތަކަށް އަދި އޮފިޝަލުންގެ ގޮތުގަ މަސައްކަތްކުރާ ބޭފުޅުން މި ވީއްލުމުގަ ދިމާވާ މައްސަލަތައް، މި ވީއްލުމުގަ ދިމާވާ މައްސަލަތައް ވެސް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިއަންނަނީ މަސައްކަތް ކުރަމުން. އޭގެ ތެރޭގަ ހަމަ އަނެއް އެސޯސިއޭޝަނަށް ކޮންމެހެން ބޭނުންވާ މި ޓެކްނިކަލް އޮފިޝަލުން ވިޔަސް، ކޯޗުން ވިޔަސް، އެތްލީޓުން ވިޔަސް ވެސް އެ ބޭނުންވާ ކަންކަމުގަ ދައުލަތުގެ މުއައްސަސާތަކުން އެތްލީޓުން ވީއްލުމުގަ ލުއިފަސޭހަ ގޮތްތަކެއް އަޅުގަނޑުމެން ހޯދާދީފަ ހުންނާނެ. އަދި އެ ވީއްލުމަށް އެދޭ މުއްދަތު ކައިރިކުރުމާ މިކަހަލަ ކަންތައްތަކެއް ވެސް ހުންނާނެ. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެންގެ މި މުޅި މަސައްކަތް ޑިޖިޓައިޒްކޮށް، މި ޑިޖިޓައިޒްކޮށް ހިދުމަތް ދެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން މި މަސައްކަތް ބައްޓަން ކުރަމުން މި ގެންދަނީ. އޭގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން ހިދުމަތް ފޯރުކޮށްދެމުން މި ގެންދާ ޕޯޓަލް ހަމަ އެއަށްވުރެން ހަރުދަނާ ކޮށްފަ، އެ ޕޯޓަލް މެދުވެރިކޮށް ހުރިހާ މުއާމަލާތެއް ކުރެވޭ ގޮތަށް، ހާއްސަކޮށް ގައުމީ އެސޯސިއޭޝަންތަކުން ކުރަންޖެހޭ ހުރިހާ މުއާމަލާތެއް މި ޕޯޓަލް މެދުވެރިކޮށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދިނީމަ އަޅުގަނޑުމެން އެ އެޕްރޫވަލް ދިނީމަ، އާއްމުންނަށް ވެސް ފެންނަ އުސޫލުން ހަމަ އެގޮތަށް އެސޯސިއޭޝަންތަކުން ކުޅުންތެރިންނާ އޮފިޝަލުންނާ މި ވީއްލުމުގެ ރިކުއެސްޓް ވެސް މި ޕޯޓަލް މެދުވެރިކޮށް އަޅުމެންނާ ހަމަ ފޮނުވޭ ކަހަލަ ގޮތަކަށް އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ ގޮތަކަށް އަޅުމެން މި މަސައްކަތް ކުރަނީ. އޭރުން އެކަ މި ސިޓީ ބިޓީ ބަދަލުކުރުމާ، ލިޔެކިޔުން ފޮނުވުމާ މިކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެ. އެހެންވީމަ އެއީވެސް އަޅުމެން ހަމަ ކުރިއަށް މި އަޅަން ގަސްތުކޮށްފައި ފިޔަވަޅެއް. އަދި ކޮންމެސް ވަރަކަށް އެކަމަށް މިހާރު އަނެއް މަސައްކަތް ކުރެވިފައިވާ ކަމެއް. ރައީސް ޑޮކްޓަރ މުއިއްޒާއެކު އެންމެ ގާތުން މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ތެރޭގަ ތޮލާލް ފާހަގަކޮށްލެވޭއިރު، ކުޅިވަރު ކުރިއެރުމަށް ރައީސް ދެއްވާ އަހައްމިޔަތުކަން ތޮލާލް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ކުޅިވަރުގެ ކަންކަމުގަ ރައީސް ދެއްވާ އިރުޝާދުތަކާއެކު، ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުވެސް ތޮލާލް ވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ ހަގީގަތުގަ ކުޅިވަރުގެ ތެރޭގަ މި ހަރަކާތްތެރިވެވަޑައިގެން ހުންނެވި ބޭފުޅެއް. ހަމަ އެގޮތަށް މިހާރުވެސް ކުޅިވަރު ކުޅުއްވާ އަދި ކުޅިވަރަކީ ކޯއްޗެއްކަން، ކުޅިވަރުން ކާމިޔާބު ހޯދުމަށް ކުރަންޖެހޭ ކަންތައްތަކަކީ ކޮބާކަން ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގެން ހުންނެވި ބޭފުޅެއް. އޭގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ކުޅިވަރު ކުޅުއްވުމުގެ އިތުރުން އަދި އެމަނިކުފާނުގެ ބޭފުޅުންނަކީ ކުޅިވަރުގެ ތެރޭގަ ހަރަކާތްތެރިވާ ބޭފުޅުން ކަމަށް ވާތީވެ، ވަރަށް ރަނގަޅަށް ކުޅިވަރުގެ ލެންގުއޭޖް އަންޑަސްޓޭންޑް ވޭ ރައީސުލްޖުމްހޫރިއްޔާ. ކުޅިވަރުން ކުރިއެރުން ހޯދަން އަޅުމެން ކުރަންޖެހޭ ކަންކަމަކީ ކޮބާކަން އަޅުމެން އެ ވާހަކަ ދެއްކީމަ އެ އަންޑަސްޓޭންޑް ވޭ. އިނގޭތޯ؟ އެހެންވީމަ މި އަނެއް ކުޅިވަރު ކުޅުމަށްޓަކާ މި ބޭނުންވާ ވަސީލަތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ކެމްޕޭން ކޮންމެ ދަތުރުފުޅެއްގަވެސް، ކޮންމެ ޕޯޑިއަމް ލިބިވަޑައިގަންނަވާ ކޮންމެ ފަހަރެއްގަވެސް ކުޅިވަރުގެ ވަސީލަތްތައް ތަރައްގީ ކުރައްވާނެ ވާހަކަ، ވަސީލަތްތައް ގާއިމްކޮށްދެއްވާނެ ވާހަކަ. އޭގެ ތެރޭގަ ޅަ އުމުރުފުރަޔަށާ ޒުވާން އަދި އުމުރުން ދުވަސްވީ ފަރާތްތަކަށްވެސް ކުޅިވަރު ކުޅެވޭނެ މަގުތައް ފަހިކޮށްދެއްވާނެ ވާހަކަ ގެންދެވި ވިދާޅުވަމުން. އަދި މިހާރުވެސް އެކަން ހަމަ ވިދާޅުވަމުން ގެންދަވާ އެ އުސޫލުން އެކަން ކަމަށް މަގުފަހި ވާނެ ގޮތަށް އެމަނިކުފާނު މި ހަމަ އެމަނިކުފާނުގެ ސިޔާސަތުތައް ބައްޓަން ކުރައްވަމުން ގެންދަވަނީ. ދެން ކުޅިވަރު ވަސީލަތްތައް ގާއިމް ކުރުމުގައި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ރަނގަޅު އިރުޝާދު ދެއްވާ އަދި އެކަންކަން ކުރިއަށް ގެންދާނެ ގޮތުގެ މި ހަމަ ގައިޑްލައިން އަޅުމެންނާ ހަމަ ހިއްސާ ކުރައްވަމުން ގެންދަވާ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ އެއްކޮށް މި ހަމަ ކުޅިވަރާ ބެހޭ ވަޒީރު މި ޢަބްދުﷲ ރާފިޢު ވެސް ހަމަ އެ ވަސީލަތްތައް ގާއިމްކޮށް އަދި ވަސީލަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ހަމަ ކުރައްވަމުން އެ ގެންދަވަނީ. އެހެންވީމަ ހަމަ އެއާއެއްކޮށް ކުޅިވަރުން ކާމިޔާބު ހޯދުމަށްޓަކާ އެތްލީޓުންނަށް ބޭނުންވާ ވަސީލަތްތައް ހޯދާ ދިނުމާ އަދި އެތްލީޓުންނަށް އެ ފަރިތަކުރުންތައް ނުވަތަ ޓްރޭނިންނަށް މި މަގުފަހިވާނެ ހުރިހާ ގޮތްތަކެއް ވެސް އަނެއް މި ހޯއްދަވާ ދެއްވަމުން ގެންދަވަނީ. އެހެން އަޅުން ހަމަ ދަންނަވާނީ ހަމަ ހަގީގަތުގަ ވެސް މި ކުޅިވަރަކީ ކޮބާކަން އެނގިވަޑައިގެން ހުންނަވައިގެން ކުޅިވަރު ތަރައްގީ ކުރައްވަން މަސައްކަތް ކުރައްވާ ބޭފުޅެކޭ ރައީސުލްޖުމްހޫރިއްޔާ. އަދި މި ދައްކަވާ ވާހަކަފުޅުތަކާ އަދި ދެއްވަމުން ގެންދަވާ ލަފަޔާ އިރުޝާދުތަކުގެ ތެރެއިން ވެސް އެކަން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ހާމަވެގެންދޭ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ މިހާރު މިހާތަނަށް މި ދިޔަ ދުވަސްތަކުގެ ތެރޭގަސް ދިވެހިރާއްޖޭގަ ކުޅިވަރުގެ ބައިނަލްއަގުވާމީ އެތައް މުބާރާތެއް ރާއްޖޭގަ ބޭއްވިގެން ހިނގައްޖެ. ހަމައެއާއެއްކޮށް ރާއްޖޭން ބޭރުގަ ވެސް އެތައް މުބާރާތެއްގަ ދިވެހި ޓީމްތަކުން ވާދަކޮށް، ހަމަ ވަރަށް ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދާފަ އެބަހުރި. އަނެއް މެޑަލްގެ އަދަދުން ގުނާކަމަށް ވާނަމަ އަޅުން ހީވަނީ އެއް އަހަރެއްގެ ތެރޭގަ އެންމެ ގިނަ މެޑަލް ހޯދި އަހަރަކަށް މި އަހަރު ވެގެން ދާނެ. އެހެންވީމަ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން އަޅުންމެންނަށް ފެނިގެން ދަނީ ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކެއް ކުޅިވަރަށް، ކުޅިވަރުން ރީތި އަދި ރާއްޖެ ފަހުރުވެރިވާ ފަދަ ވަނަތަކެއް ހާސިލްވެގެން ދާނެ ދުވަސްތަކެއް ގޮތުގަ. ފާއިތުވެދިޔަ އަހަރުގެ ތެރޭގަ ކުޅިވަރާ ބެހޭ ވުޒާރާއިން ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް ކޮށްފަވާއިރު، ރާއްޖޭގެ އެތްލީޓުން ވަނީ މިއަހަރުގެ ތެރޭގަ 74 ބައިނަލްއަގުވާމީ ހަރަކާތެއްގަ ބައިވެރިވެފަ. މީގެ އިތުރުން މި ފާއިތުވެދިޔަ އަހަރު ފާހަގަކޮށްލެވެނީ ހުރިހާ ކުޅިވަރެއް ޝާމިލްވާހެން ހަރަކާތްތައް ބޭއްވުނު އަހަރެއްގެ ގޮތުގަ. މި ކާމިޔާބުތަކަކީ ކުޅުންތެރިންނަށް އަދި އަނެއް ޓީމްތަކުގެ އެހެން އޮފިޝަލުން ވެސް ހިމެނޭހެން ހޯދާ ދެވިފަ ހޯދިފަވާ ވަރަށް ބޮޑު ކާމިޔާބެއް. ދެން މި އަޅުން މި ދެންނެވިހެން، ނޭޝަނަލް އެސޯސިއޭޝަންސް ގޮތުގަ މި އޮންނަނީ 18 ޖަމިއްޔާ. މި 18 ޖަމިއްޔާގެ 18 ކުޅިވަރުން ބައިނަލްއަގުވާމީ މައިދާނުގަ އެ ކުޅިވަރުތަކުގެ މި ނޭޝަނަލް ޓީމްތަކުން ވަނީ ދިވެހިރާއްޖެ ތަމްސީލް ކޮށްފަ. ދެން މީގެ އިތުރުން އަޅުން ފާހަގަކޮށްލާނަން މި ރާއްޖޭގަ ވެސް މި ހޯސްޓް ކުރެވިގެން ދިޔަ މުބާރާތްތަކެއް، ބައިނަލްއަގުވާމީ މުބާރާތްތަކެއް. ހަތް ކުޅިވަރަކުން 10 މުބާރާތެއް އަޅުމެން ހޯސްޓް ކުރިން މި ރާއްޖޭގަ. ދެން މީގެ ތެރެއިން މީގެ އިތުރުން އަދި ފަސް ކުޅިވަރަކުން ފްރެންޑްލީ މެޗްތަކެއް ވެސް ކުޅެވިގެން ދިޔަ. އެހެންވީމަ މީވެސް މި ބޭއްވުނު، މި ކުރެވުނު މަސައްކަތުގެ ތެރެއިން ހަމަ ކާމިޔާބު މަސައްކަތެއް ގޮތުގަ ފާހަގަކުރަން ޖެހޭ ކަމެއް. އެއީ އަޅުމެންނަށް މި މުބާރާތްތަކުން ވެސް ކުރިއެރުންތައް ލިބިގެން މި ދަނީކީ ހަމައެކަނި އެ މުބާރާތް ކުޅޭ ކުޅުންތެރިންނަށް އެކަންޏެއް ނޫން. ކުޅުންތެރިންގެ އިތުރުން ކުޅިވަރު އާއިލާ ނޫނީ ކުޅިވަރަށް ނިސްބަތްވާ، ކުޅިވަރު މަސައްކަތް ކުރިއަރުވަން މަސައްކަތްކުރާ އެތައް ބަޔަކަށް އޭގެ ސަބަބުން ތަޖުރިބާތަކެއް ލިބި، ގިނަ ފުރުސަތުތަކެއް ލިބި، ގިނަ ކުރިއެރުންތަކެއް ލިބިގެންދޭ. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ހޯސްޓް އެޑްވާންޓޭޖު މި ވާ ގިނަ ކަންތައްތަކުގެ ތެރޭގަ މި އެތްލީޓުން ކޯޗުން އެންމެ ފުރަތަމަ ކަމަކަށް. އޭގެ އިތުރުން ވެސް އިދާރީ މަސައްކަތުގަ ޝާމިލްވެގެން ހަރަކާތްތެރިވެގެން އުޅޭ ފަރާތްތައް، ސްޕޯޓްސް މީޑިއާ، ސްޕޯޓްސް ޖާނަލިސްޓުން، ފޮޓޮގްރާފަރުން އަދި ކޮމެންޓޭޓަރސް، މި ހުރިހާ އެންމެންނަށް ރާއްޖޭން ބޭރުގަ އޮންނަ މުބާރާތަކުން ނުލިބޭ ފަދަ ގިނަ ފުރުސަތުތަކެއް، ގިނަ ތަޖުރިބާތަކެއް، ގިނަ ކުރިއެރުންތަކެއް މިފަދަ މުބާރާތްތަކުން އިންޓަރނޭޝަނަލް ލެވެލްގަ ހޯސްޓް ކުރެވިގެން ދިޔާމަ ލިބިގެން ދާނެ. އަޅުމެން ރާއްޖޭގަ ހޯސްޓް ކޮށްފިން ވޯލްޑް ލެވެލް، އޭޝިއަން ލެވެލް އަދި ރީޖަނަލް ލެވެލްގެ މުބާރާތްތައް. ސޯ، މި ދެންނެވިހެން މިފަދަ މުބާރާތްތަކުގެ އިވެންޓް މެނޭޖް ކުރާ ފަރާތްތަކުން، އަދި ބޯލް ރިޓްރީވަރސް، ލައިޒަން އޮފިސަރސް ޓީމްތަކާ ހަވާލުވެގެން ތިބެ. އެންމެ ހާއްސަކޮށް ފާހަގަކޮށްލެވެނީ އަޅުމެންގެ ޓެކްނިކަލް އޮފިޝަލުން، އަޅުމެންގެ ޖަޖުން، ރެފްރީން މަސައްކަތް ކުރަން ވަރަށް ބޮޑު ފުރުސަތެއް ލިބޭ. ރާއްޖޭން ބޭރުން އައިސް ތިބޭ ތަޖުރިބާކާރު މީހުންގެ ދަށުން. ސޯ، މި ހުރިހާ ކަމަކީ އަޅުމެންނަށް ޖުމްލަކޮށް ހޯދިފަވާ ވަރަށް ބޮޑު ކާމިޔާބެއް މި 12 މަސް ދުވަސް ތެރޭގަ. ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ ރާއްޖޭގެ ޕެރަ އެތްލީޓުން ވެސް ވާދަކޮށްފަވާއިރު، އެ އެތްލީޓުން ވެސް ވަނީ ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދާފަ. އެގޮތުން ފްރާންސްގެ ވެރިރަށް ޕެރިހުގަ ބޭއްވި އޮލިމްޕިކްސްގެ ޕެރަ ގޭމްސްގަ ރާއްޖެ ތަމްސީލްކުރި ދެ ދުވުންތެރިން ކަމަށްވާ ފާތިމަތު އިބްރާހިމާ އަބްދުއްރައްޒާޤް އަބްދުއްސަމަދު ވަނީ ރަނގަޅު ނަތީޖާތަކެއް ހޯދާފަ. އަޅުގަނޑު އޭގަ ކުރިން މިދެންނެވި 18ގެ އިތުރަށް މި ދެ އެސޯސިއޭޝަނަކީ ޕެރަލިމްޕިކް ކޮމިޓީއާ އަދި ސްޕެޝަލް އޮލިމްޕިކް. ޕެރަލިމްޕިކް ކޮމިޓީގެ ވެސް ވަރަށް ގިނަ ހަރަކާތްތަކެއް ހިނގަމުން މި ފާހަގަކުރެވޭ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވުނު. ހަމައެއާއެއްކޮށް ސްޕެޝަލް އޮލިމްޕިކްސުން އެބަހުރި އެބޭފުޅުންގެ އިސްނެގުމާ މިނިސްޓްރީއާ ގުޅިގެން ހަމަ ކުރިން މި ދެންނެވި ބައިނަލްއަގްވާމީ ޕްރެޒެންސް ހަދާފަ މި ނެޝަނަލް ޓީމް، މި ފުޓްބޯޅަ ޓީމް ގޮސް އެބަ. ދެން ހަމަ ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް އެބޭފުޅުންގެ އެތްލެޓިކްސް ޗެމްޕިއަންޝިޕް ބޭއްވުނު. އަދި ބާސްކެޓް ބޯޅަޔަށް ސްޕެޝަލް އޮލިމްޕިކްސްގެ ސެގްމަންޓްގެ ހަރަކާތްތަކެއް ކުރިއަށް. އޭގެ އިތުރަށް ވެސް ދާއިމީކޮށް ސްޕެޝަލް އޮލިމްޕިކްސްއަކީ މިހާރު ހަމަ ވަރަށް ހަރަކާތްތެރިކޮށް ކުރިއަށްދާ ބައެއް. ސޯ، ޕެރަލިމްޕިކްއާ ސްޕެޝަލް އޮލިމްޕިކްސްއަކީ ވެސް ހަމަ ކާމިޔާބު މަސައްކަތެއް. ހާއްސަ ގިނަ މަސައްކަތްތަކެއް މި 12 މަސް ދުވަސް ތެރޭގަ ކުރެވުނު، އަޅުގަނޑުމެންނާ ގުޅިގެން ކުރެވުނު ދެ ބައެއް ވެސް. މީގެ އިތުރުން ރާއްޖޭގެ ކުޅިވަރުގަ ހަރަކާތްތެރިވެފަވާ ލެޖެންޑުންނަށް އަމާޒުކޮށްގެން ތައްޔާރުކުރަމުންދާ ނެޝަނަލް ސްޕޯޓްސް ވެޓްރަންސް އެމްބެސެޑަރސް ދަފްތަރުގަ ރަޖިސްޓްރީވުމުގެ ފުރުސަތު ކުޅިވަރާ ބެހޭ ވުޒާރާއިން ވަނީ މިއަހަރުގެ ފެބްރުއަރީ މަހުގެ ތެރޭގަ ހުޅުވާލާފަ. މި ސަރުކާރުން ވެޓްރަންސްއަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާއިރު، ވެޓްރަންސް ޓީމްތަކުން ވަނީ މިދިޔަ އަހަރުގެ ތެރޭގަ ބައިނަލްއަގްވާމީ ފަސް މުބާރާތެއްގަ ވާދަކޮށް ރަން ވަނަތަކެއް ހާސިލްކޮށްފަ. އަދި ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ހަމަ މި ހަފްތާ 14ގެ މަސައްކަތް ގޮތުގަ ވެޓްރަންސްގެ ދަފްތަރެއް އެކުލަވާލަން ނިންމަން ޖެހޭ އުސޫލުތައް ނިންމާ، އެކަމަށް ކުރަން ޖެހޭ ހުރިހާ އިދާރީ މަސައްކަތެއްކޮށް، އެ ވެޓްރަންސްގެ އަނެއް އުސޫލުވެސް އޮތީ ގެޒެޓް ކުރެވިފަ. ދެން މިހާރު މި ވެޓްރަންސްގެ ހަރަކާތްތައް މި ހިންގަނީ ހަމަ އަޅުގަނޑު ކުރިން މި ބުނިހެން އެސޯސިއޭޝަންތަކުން، އެ ކުޅިވަރަކަށް ނިސްބަތްވާ އެސޯސިއޭޝަންތަކުން. އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން ހަތަރު ކުޅިވަރަކުން ވެޓްރަންސްގެ ވެސް، ފަސް ކުޅިވަރަކުން ވެޓްރަންސްގެ ވެސް އިންޓަރނޭޝަނަލް ޕާޓިސިޕޭޝަން ވަނީ ހަދާފަ. އަދި މީގެ ތެރެއިން ހަމަ އަނެއްކާވެސް ސަކްސަސް ވަނީ ހޯދާފަ. މެޑަލް ހޯދައިގެން ވެސް އަނެއް މި ޓީޓީ ޓީމާ، ކްރިކެޓް ޓީމާ ވަނީ އައިސް އަދި އަނެއް ފުޓްބޯޅަގެ ވެސް، އަނެއް ފުޓްބޯޅަ ޓީމުގެ ވެސް އަނެއް ހަމަ މި ކާމިޔާބާ އެއްކޮށް ރާއްޖެ އައިސް ވަނީ. އެހެންވީމަ ވެޓްރަންސްއަކީ ވެސް އަޅުގަނޑުމެން ހާއްސަ ސަމާލުކަމެއް ދީގެން ހަމަ އެބޭފުޅުންގެ ބައިވެރިވުން މީގަ ހިމަނަން ބޭނުންވާ ވަރަށް މުހިއްމު ދާއިރާއެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވެޓްރަންސްގެ ޕާޓިސިޕޭޝަންއަށް ވެޓްރަންސް ކުރިއަށް ގެންދިއުމަށް ކުރާ މަސައްކަތުގަ ހަމަ ސަރުކާރުގެ ފުރިހަމަ އެއްބާރުލުން ލިބޭނެ. އަދި މި ފާއިތުވި 12 މަސް ދުވަސް ތެރޭގަ ވެސް ހަމަ ވަނީ ހަމަ ކާމިޔާބު މަސައްކަތެއް ކުރެވިފަ. ކުރިންވެސް ފާހަގަކުރިހެން މި ފަހުން ދިވެހި ކުޅިވަރުގަ ހޯދި އެންމެ ބޮޑު ކާމިޔާބީއަކީ އޮލިމްޕިކްސްއަށް ރާއްޖޭގެ އެތްލީޓަކު ފުރަތަމަ ފަހަރަށް ކޮލިފައިވުން. ޕެރިހުގަ ކުރިއަށްދިޔަ އޮލިމްޕިކްސްގަ ދީމާ ވާދަކުރުމުގެ ކުރިން އޭނައަށް ހިތްވަރު ދެއްވުމުގަ އިސްނެންގެވީވެސް ރައީސް ޑޮކްޓަރ މުއިއްޒު. ބައިނަލްއަގްވާމީ މައިދާނުގަ މިހާރު ފިޔަޖަހަމުން އަންނަ ދީމާޔަށް ދެން އޮތް އަމާޒަކީ އޮލިމްޕިކް ގޭމްސުން ރާއްޖެއަށް މެޑެލް ހޯދައިދިނުން. I think it was my biggest achievement. އެއީ ދީމާގެ ޕާސަނަލް ވިޝަސް ކުރިން it was to go to the Olympics and ދީމާ އެއްޗަށް ކޮލިފައި ވެގެން ދެވުނީމަ ދީމާ ހުރީ ވަރަށް އުފާވެފަ and I'm really proud. ދީމާގެ ޕޭރެންޓްސް ވެސް، އެސޯސިއޭޝަން، މިނިސްޓްރީ، އެންމެން there's a whole support group who helped me to get to that point. So it was unbelievable އަސްލު ދީމާގެ ޑްރީމް އެހާ ކުޑަ، ލައިކް، ކުޑަ ދުވަސްކޮޅެއް ތެރޭ އެޗީވް ވީމަ. ދީމާގެ ކާމިޔާބީއާއެކު މިފަހުން ޓޭބަލް ޓެނިސް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހޯދި ކުރިއެރުން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން ބައިނަލްއަގްވާމީ މައިދާނުގަ ޓީޓީ ކުޅުންތެރިން ގިނަ މެޑެލްތަކެއް ހާސިލްކޮށްފަވާއިރު، އެ އެސޯސިއޭޝަންގެ ރައީސް އަލީ ރަޝީދު އައްޔަ ވަނީ ޓީޓީ ކުރިއެރުމަށް މި ސަރުކާރާ ކުޅިވަރާ ބެހޭ ވުޒާރާއިން ދެއްވަމުން ގެންދަވާ އެއްބާރުލުން ފާހަގަކުރައްވާފަ. އަސްލު އިނގޭތޯ އަޅުގަނޑުމެންނަށް މިހާ ބޮޑު ކާމިޔާބެއް މި ލިބުނީ އެސޯސިއޭޝަނާ، ކުޅުންތެރިންނާ، ޕޭރެންޓުންނާ، ދެން ކޯޗުންނާ، އެސޯސިއޭޝަންގެ އެކްސްކޯ ކޮމިޓީއާ ހަމަ އެންމެން އެއްކޮށް ގުޅިގެން ކުޅި މަސައްކަތުގެ ނަތީޖާ މި. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބުނު އަސްލު މިނިސްޓްރީގެ ފަރާތުން. ދެން އަނެއްކާވެސް ހަމަ ތަކުރާރު ކޮށްލަން މި ޖެހެނީ އޭގެ އިތުރަށް ހަމަ އޮލިމްޕިކް ކޮމިޓީއާ، ޗައިނީސް އެމްބަސީއާ، ދެން ސްޕޯޓްސް ކޮމިޝަނާ، ދެން ސައުދީ އެމްބަސީ. އެހެން މި އަސްލު މައިގަނޑު މި ކާމިޔާބުގެ އަސްލު ސިއްރަކީ ހަމަ ގުޅިގެން ކުރެވުނު މަސައްކަތް ހަމަ. އަދި އިނގޭތޯ އަޅުގަނޑު ވަރަށް ބޮޑަށް އަނެއް ހައިލައިޓް ކޮށްލަން ބޭނުން. މިދިޔަ އަހަރު އަޅުގަނޑުމެން އަނެއް މިނިސްޓްރީ ވަރަށް ބޮޑު ކަމެއް، ވަރަށް ގިނަ ކަންތައްތައް ކޮށްލަދިން. ދެން އަނެއް މިނިސްޓްރީއަކީ އަޅުގަނޑުމެން އަނެއް މެއިން ސްޕޮންސާ. ދެން އަޅުގަނޑުމެން ހޯލް މިދިޔަ އަހަރު ވަރަށް ބޮޑަށް އިނީ އަނެއް ފްލޯ ހާއްސަކޮށް ވަރަށް ބޮޑަށް ހަލާކުވެފަ. ދެން އަނެއް ކުޅުންތެރިންގެ ވެސް ވަރަށް ބޮޑު އަނެއް ކޮންސާންއަކަށް ވި. ދެން ހާއްސަކޮށް މިނިސްޓާ ވެސް މިކޮޅަށް ހަމަ އެއްކެ ކުޅޭތަން ބަލަން ވެސް ހަމަ ދުރުވެފަ. އެހެންވީމަ އަނެއް އެ ކޮންސާން ރެއިސް އަނެއް ކުޅުންތެރިން އެސޯސިއޭޝަން ކޮށްދިނީމަ އެހެން މިނިސްޓާގެ ފަރާތުން މިތަން އެކަ ހޯލް ހަދާދިންތީ އެކަމަށް އަދިވެސް އެއްފަހަރު މުޅި އެސޯސިއޭޝަނުން ވަރަށް ބޮޑު ހާއްސަކޮށް މިނިސްޓާ ޝުކުރު ދަންނަވަން. ޓީޓީގެ އިތުރުން މިއަހަރު ރާޅާ އެޅުމުން ހޯދި ކާމިޔާބީ ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން ދިވެހި ރާޅާ އެޅުންތެރިން މި ފަހުން ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދާފަވާއިރު، ޖަޕާނުގަ 2026 ވަނަ އަހަރު ކުރިއަށްދާ އޭޝިއަން ގޭމްސްގެ ފިރިހެން އަދި އަންހެން ސަރފިންގަ ދެކުނު އޭޝިއާ ލިބޭ ޖާގަ ރާއްޖެ ލިބުމަކީ ފާހަގަކޮށްލަން ޖެހޭ ބޮޑު ކާމިޔާބީއެއް. ރާއްޖޭގެ ސަރފިން ތާރީހުގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސެލިބްރޭޓް ކުރަންޖެހޭ ވަރު ކަމެއް މި އޭޝިއަން ގޭމްސްއަށް ކޮލިފައި ވުމަކީ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު މިއިންދީ އަންހެން ކުއްޖަކާ އަދި ފިރިހެން ކުއްޖަކު ފޮނުވުމުގެ ފުރުސަތު ލިބިފަ. ދެން ޓާގެޓަކީ މިއަންނަ އަހަރުވެސް އަޅުގަނޑުމެން އިތުރު ސްލޮޓްތަކެއް އިރާދަކުރެއްވިޔާމު ސެކުއަރ ކުރުން. އަދި އަޅުގަނޑުމެންނަށް އޭޝިއަން ސަރފިން ޗެމްޕިއަންޝިޕް ވެސް، އަދި ދިވެހި ސަރފް ލީގް މިހާރު މި ކުރިއަށް ގެންދެވޭ މުބާރާތްތައް ވެސް މި ކުރިއަށް ގެންދެވުނީ މިނިސްޓްރީގެ ވަރަށް ބޮޑު ސަޕޯޓަކާ އެކުގަ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދެން މިއަހަރަކީ އަނެއްހެން މި ސަރުކާރަށް ފަސޭހަ އަހަރަކަށް ނުވެވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް، ވަރަށް ގާތުން އަޅުގަނޑުމެންނާ އެކުގަ މަސައްކަތް ކުރަމުން އެބަދޭ. އަދި އަޅުގަނޑުމެންނަށް ދަތިވާ ކަންތައްތަކުގަ ހަމަ ވަރަށް ގިނަ ފަހަރަށް ހަމަ އޭގެ ސޮލިއުޝަންސް މިނިސްޓްރީ ފަރާތުން ހަމަ މިނިސްޓަރވެސް ވަކިން ހާއްސަކޮށް ހަމަ ދެއްވަމުން ގެންދަވަނީ. އަސްލު ހަގީގަތުގަ ހަމަ ފުދޭވަރުގެ ވަރަށް ރަނގަޅު ސަޕޯޓެއް އަޅުގަނޑުމެންނަށް ލިބެމުން އަންނަނީ މިނިސްޓްރީގެ ފަރާތުން. މި ހުރިހާ ކަމަކާއެކު ހަމަ ގައިމުވެސް ފާއިތުވެދިޔަ އަހަރަކީ ދިވެހި ކުޅިވަރުގަ ކާމިޔާބު އަހަރެއް. ކުޅިވަރާ ބެހޭ ވަޒީރު ރާފިއު މީގެ ކުރިންވެސް ފާހަގަކުރެއްވި ފަދައިން، ކުޅިވަރުގެ ދިގު ރާސްތާ ޕްލޭނާއެކު އޮލިމްޕިކްސުން ޕޯޑިއަމް ފިނިޝަކާ ހަމަޔަށް ރާއްޖޭގެ އެތްލީޓަކު ދިޔުމަކީ މާ ދުރުގަ އޮތް ކަމެއް ނޫން. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. I'll try that. މީސަޅިލަވަން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް. ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް.